เจริญสุขเจริญธรรมนะ ญาติโยมตังหลาย วันนี้เกิดความขัดข้องเนาะ ในก๋านจัดรายก๋าน เนื่องจากว่าอินเทอร์เน็ตตี้ห้องอาตมาภาพมีปัญหาบ่ดีบ่ดี ต๋อนนี้ก่ำลังทำก๋านแก้ไขอยู่เนาะ เจเจก็โทรมา โทรมาต๋อนนี้ก่อนเนาะ เจเจเนาะ ศรัทธาญาติโยมนะ ต๋อนนี้ก็หื้อน้องนัทได้เกาะสัญญาณเนาะ เกาะสัญญาณจากตาง ว่าใด จัดอยู่ตี้วัดบรรพตเนี่ยครับ เกาะสัญญาณตางเฟซบุ๊กเนาะ เน็ตมีปัญหาแหมละ บ่ได้เรื่องได้ราว จ้ะ สาธุนะ ก่ำลังมาเซาะจัดตางตี้มันใก้เน็ตนี่ โอเค ครับผม ศรัทธาญาติโยมเนาะ ก็คงจะได้อู้กั๋นสักนิดสักหน่อย 19 นาฬิกา 41 นาที ก็หน้าฝนจะมีปัญหาเรื่องอินเทอร์เน็ต วันนี้ก็หื้อได้ซื้อสายเน็ตมาใหม่แล้วเนาะ สายเน็ตตี้ได้ต่อไปแล้วเนี่ย คราวก่อนมันต่ำ ละอ่อนเปิ้นเอาไว้ต่ำ แล้วก็พอดีรถเข้ามา รถไปเกี่ยวสายขาด ก็ทำก๋านต่อ ทีนี้พอต่อไปแล้วสัญญาณมันก็บ่เสถียรเนาะ สัญญาณตี้ต่อไปแล้วมันก็บ่เสถียร บ่ค่อยมั่นคง ก็เลยจ๋ำเป๋นต้องต่อใหม่ วันนี้ขณะนี้เขาก็ก่ำลังต่อ แต่ว่าส่วนของอันเน็ตตั๋วนั้นบ่น่าจะเกี่ยวกับตี้เขาต่อ เพราะต่อนี่ยังบ่ได้จ้ำ บ่ได้หยังสักอย่างกำเตื้อเนาะ แต่มันก็หลุดไป มันก็ทำหื้อทำงานบ่ได้ จึงมีปัญหาในก๋านตี้เกาะสัญญาณตะกี้บ่ได้เนาะ ศรัทธาญาติโยมตังหลาย ก็ขอสุมาอภัยวันนี้ ป่อยหื้อศรัทธาญาติโยมฟังแบบคลุกคลัก บ่ค่อยชัดเจนเต้าใด ต๋อนนี้ก็มาจัดอยู่ตี้ตังบนเนาะ ห้องศาลาตังบนตี้เป๋นห้องประชุม เป๋นศาลาก๋านประเรียนของวัดบรรพตสถิตนะ ต๋อนนี้ตังตุ๊ปี้ตี้เปิ้นดูแลตี้นี่ก็ยังบ่ได้เอาอันกุญแจมาเปิดศาลาหื้อเข้าไปเตื้อ ก็เลยได้จัดอยู่ตังนอกนี่เนาะ ศรัทธา ศรัทธาญาติโยม อี่ป้ออี่แม่ตี้อยู่ตังบ้านตังจองเนาะ วันนี้บ่อู้หยังละเนาะ บ่ได้อู้สารธรรมละ เพราะว่า 19 นาฬิกา 43 นาทีแล้ว ก็ขอแจ้งบอกเรื่องของคนตี้จะเอาเสื้อเนาะ ใผตี้จะเอาเสื้อเนาะ เสื้อตี้จะไปแอ่วตวยกั๋นเนาะ เสื้อตี้จะไปแอ่ววัด ไปแอ่วตี้ เดินทางไปถวายเตียนตี้นครพนมตวยกั๋น ศรัทธาญาติโยมตังหลายก็อันจองเสื้อ จะเอาเสื้อก็หื้อแจ้งมา แจ้งก่อนวันตี้ 1 วันนี้วันตี้ 30 วันพูกอีกวันนึ่งเนาะ ก็ศรัทธาญาติโยมสามารถแจ้งมาได้เนาะ ใผจะเอาเสื้อ เอาไซส์หยัง มันจะมีไซส์ L ไซส์ M แล้วก็ไซส์ S ศรัทธาญาติโยมก็แจ้งมาเอาก็แล้วกั๋นเนาะ แจ้งมาว่าจะเอาไซส์หยัง ไซส์ L ไซส์ M ไซส์ S บอกขนาด แล้วก็บอกจ๋ำนวน จะเอากั๋นกี่คน จะเอาเต้าใด ก็บ่ได้บังคับหื้อต้องเอาทุกคน แต่ว่าถ้าใผมีเสื้อก็จะเป๋นทีมหน่อยเนาะ เฮาจะได้เป๋นทีมเดียวกั๋น จะได้ใส่เสื้อเหมือนกั๋น ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เสื้อก็จะได้เป๋นทีมเดียวกั๋น จะได้เหมือนกั๋น ไปแอ่วตวยกั๋น ใส่เสื้อเหมือนกั๋น วันตี้ 24 วันตี้ 23 เดินทางไปเถิง 24 ต๋อนเจ๊านี้ ครูบาอาจ๋ารย์เปิ้นจะหื้อใส่ ถ้ามีเสื้อทีมเนาะ ถ้าใผซื้อเสื้อทีมก็ใส่เสื้อทีม ถ้าใผบ่มีเสื้อทีมก็ใส่เสื้อเป๋นเสื้อสีขาวบ่ได้ก็ได้นะ ก็แล้วแต่ศรัทธาญาติโยมเนาะ จะเอาหรือบ่เอาอยู่ตี้ศรัทธาญาติโยม แล้วจะเอาไซส์ใดขนาดใด ก็เช่นเดียวกั๋น ก็อยู่ตี้ญาติโยมจะเอาไซส์ใดขนาดใด จ๋ำนวนเต้าใด ถ้าลำปาง ท่านอาจ๋ารย์บอกว่าแจ้งมาตี้อาตมา ก็คือแจ้งมาแล้วก็อาตมาก็จะต้องโอนปัจจัยไปหื้อกับท่านอาจ๋ารย์วันตี้ 1 ถ้าได้จ๋ำนวนเต้าใด 10 คน 20 คน 10 ตั๋ว 20 ตั๋ว หรือว่า 50 ตั๋ว ต๋อนนี้ตังหมดมันจะมีอยู่ ของอาตมานี่เจ็ดตู้เนาะ หกตู้ เจ็ดตู้ ก็คือถ้า 10 คนก็ 70 ตั๋ว 70 ตั๋ว ตั๋วละ 200 ศรัทธาญาติโยม ก็จะเป๋นเงินตี้จะต้องโอนไปหื้อเปิ้นเป๋นชุด เป๋นชุดไปเลย เปิ้นบ่นับจ๋ำนวนเหีย จ๋ำนวน L M S กี่ตั๋วเนาะ ก็เปิ้นจะได้เอามาส่งหื้อ เปิ้นจะได้เอามามอบหื้ออาตมา อาตมาก็จะได้มอบหื้อศรัทธาญาติโยมในวันตี้เฮาเดินทางกั๋นเนาะ เฮาจะใจ๊วันตี้ 20 24 วันตี้ 23 มะแลงก็แจกกั๋นได้ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายเนาะ เอาละเนาะ ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา จะโทรมาอู้มาเอ่ย มาบอกมากล่าวอะหยังก็อู้กั๋นได้ แต่วันนี้ต้องขอสุมาอภัยแต๊ๆ เนื่องจากว่าสัญญาณเน็ตตี้ห้องอาตมาจัดรายก๋านกู้เตื้อมันบ่ดีเนาะ ก็มาจัดตังบนเพ่เอา ก็เดี๋ยวก็ต๋อน 4 ทุ่ม 2 ทุ่มเถิง 4 ทุ่มก็จะต้องจัดไปตี้เจียงใหม่ ก็คงจะจัดตี้บนนี้ เจริญปอนแม่ จะมาบิณฑบาตด้วยนะ มาได้นะ บ่ฮู้แม่ ไปหมั่นได้ แม่ก็เตรียมอะหยังไว้นี่เนี่ย ถ้ามาก็แม่ว่า มาก๋านกล้วยบ้านกล้วยถ่าบ้านกล้วยหลวงนี่ก่อน นี่คนมันนัก มันต้องไว้นี่ไปมันป๋ายเตี้ย จ้ะ จ้ะ แล้วมาบอก ถ้ามาวันไหนบอกแม่เด้อ แม่จะย่ำเข้าหื้อนะ บ้านกล้วยหลวงล่ะ เจ้า กล้วยหลวงน่ะกะมาตี้มาศาลาแม่ มีแม่โยมก๋องหวีตวย เปิ้นก็ถามหาแน่ อันวันพูกไปกล้วยหลวงก็ได้แม่ เออ วันพูกแม่ไปตันหยัง แม่ย่าหอมอยู่ เออ อันไปจ้ะ อันพูกไปถกหัวจ้างก่อน จะอีกก่อนนะแม่นะ เจ้า เจ้า เออ แม่ อันแม่กับแก้วทางเสียแม่แล้วล่ะ นี่มาแล้ว เปิ้นบอกมาแล้วแม่ เจ้า เจ้า สาธุเจ้า เจ้า สาธุ สาธุจ้ะ เจ้า อ้าว ศรัทธาญาติโยมนะ วันพูกก็คงจะไปแถวถกหัวจ้าง แถวอย่างใก้ๆ เนี่ยเนาะ เพราะต๋อนขวายๆ ก็จะไปงานศพตี้บ้านวังเป้านะ วันพูกน้องสมจิต อินทรวิจิตร วันพูกจะไปงานศพของญาติของโยมสมจิต อินทรวิจิตรเนาะ เป๋นหลานของโยมสมจิต ซึ่งประสบอุบัติเหตุเสียชีวิตไปเมื่อวันก่อน ก็จะไปหื้อกำลังใจ๋ ได้ไปร่วมบุญร่วมกุศลตวยสักหน้อยนะ ก็ขอบคุณสำหรับศรัทธาตี้ติดต๋ามเนาะ วันนี้บ่ได้อู้จ๋าสาระธรรมหยังละ เพราะว่ามัวแต่วิ่งเซาะหาเน็ตอยู่ มันก็มาเป๋นเอาต๋อนค่ำต๋อนมืดเนาะ ศรัทธาญาติโยม วันนี้ซ้ำจะจัดรายก๋านไปตี้เจียงใหม่ เจียงใหม่ก็คงจะใจ๊วิธีไลฟ์สดเอา ไลฟ์สดส่งไปหื้อตังครูบาอาจ๋ารย์เปิ้นเชื่อมสัญญาณ เกาะสัญญาณไปตังเจียงใหม่ ตะกี้ก็โยมน้องเจเจเนาะ น้องเจเจได้โทรมาแจ้งว่า จะโทรมาสอบถาม ว่าจะหื้อเกาะสัญญาณตังใดนะ ก็บอกว่าตังลิงก์ หรือว่าพอร์ตรายก๋าน พอร์ตสถานีวิทยุใจ๊บ่ได้ ก็จะใจ๊เป๋นระบบไลฟ์สดเนาะ ไลฟ์สดหื้อกับตังทีมงานตังปู๊นเปิ้นได้เกาะสัญญาณ เชื่อมสัญญาณเข้าไปตี้ตังสถานีของคลื่นสีขาว ส่งไปในสถานีในเครือข่ายแปดจังหวัดภาคเหนือ ซึ่งก็จะมีเจียงใหม่ ลำปาง ลำปูน เมืองแป้ เมืองน่าน พะเยา เจียงฮาย ตี้ฮับสัญญาณไปตังคลื่นสีขาวของเฮาเนาะ เจียงใหม่นี่หลายพื้นตี้ศรัทธา ไปเถิงอำเภอฝาง อำเภอฝางนี่ก็วิทยุของวัดพระบาทอุดมน้ำบ่อซาวา 100.25 เมกะเฮิรตซ์เนาะ วิทยุคณะสงฆ์อำเภอฝาง ซึ่งก็จะได้เชื่อมสัญญาณไปออกอากาศตังเมืองฝาง ตังส่วนของเจียงใหม่นี่หลายสถานี มีตังสายใต้จอมตองกา นี่ก็จะเป๋นห้วยตองสักเนาะ ตังห้วยตองสัก เจริญปอน คุณโยมอารี นมัสการเจ้า เจ้า หลานสาวคนฟังไปเรื่อยนะเจ้า เสื้อเนาะ เรื่องเสื้อเนาะ เจ้า เออ พระอาจารย์พอแล้วยังเจ้า หันแวบๆ เนี่ยบ่ได้จดกำเตื้อ วันนี้จะนั่งจดก็ขึ้นแป๋งหลังคาเหียนะ อู้ ลงมาปอค่ำ ลง ให้ดูค่ะ อีแป้นเนอะ พระอาจารย์ ก็บ่ค่อยมีเวลาได้อยู่นะ น้ำมันน่ะ เจ้า เจ้า สาธุเจ้า อนุโมทนาบุ บุญตวย สาธุ เจ้า สาธุเจ้า สาธุเจ้า เจ้า สาธุเจ้า สำหรับคนตี้จะไปตวยกั๋น ต๋อนนี้มีรถแหมคันละเนาะ สำหรับอันคุณโยมนงลักษณ์เนาะ ตี้บ้านดอนไฟ หัวเสือดอนไฟ ทีแรกก็จะไปคันเดียวกั๋นกับของแม่บัวเงิน แม่เสียเขา แต่ทีนี้รถคันนั้นเต๋มละเนาะ ก็จ๋ำเป๋นจะต้องเพิ่มรถคันใหม่มาอีกคันนึ่งนะ อีกคันนึ่งสำหรับรถของตางลำปางของเฮา ลำปางต๋อนนี้เช็คดูกั๋นแล้วก็จะมีอยู่ทั้งหมดมีอยู่เจ็ดคันศรัทธา รวมกับของอันคณะศรัทธาเจียงใหม่เนาะ ตี้เปิ้น ตางปู๊นโควต้าเปิ้นเต๋มแล้ว เปิ้นขอมาตวยตี้อาตมาก็ได้หื้อเปิ้นไปตวยนี่เหมือนกั๋นเนาะ ไปตวยรถแหมคันนึ่งตี้จะเพิ่มเข้ามา ต๋อนนี้ได้เพิ่มมาอีกคันนึ่ง แต่คนเต๋มแล้วเนาะ คนเต๋มแล้ว ถ้าไว้โอกาสตังหน้าเนาะ ศรัทธาญาติโยมตี้อยากไปแอ่วตวยกั๋นก็ไว้โอกาสตังหน้า ว่าโอกาสตี้จะไปใก้ๆ ก็ยังมีอยู่ ในช่วงเข้าพรรษานี้ก็จะไปแสวงบุญใก้ๆ อย่างแถวเจียงฮายอย่างนี้เนาะ ก็จะมีอยู่โอกาสตี้จะไป จะไปตี้เจียงฮาย ไปไหว้พระธาตุเก้าจอมเนี่ย นี่ก็จะนัดหมายกับหลวงปู่ หลวงปู่ก็จะไปตวยกั๋นในชุดเดียวกั๋นเนี่ยเนาะ ถ้าไปแอ่วเจียงฮายก็จะแจ้งบอกศรัทธาญาติโยมอีกครั้งนึ่งเนาะ เอาละเนาะ วันนี้ก็คงบ่ได้อู้อย่างนักแล้ว เนื่องจากว่าสัญญาณอินเทอร์เน็ตตี้ตะกี้มันขาดช่วงไป ก็เลยบ่ได้อู้จ๋ากั๋น เวลามันก็ 1 ชั่วโมงอะศรัทธา ถ้าขาดช่วงไป 30 นาที จะมาอู้สาระธรรมอย่างต่างๆ มันก็บ่ตันละเนาะ บ่ปอ เวลาไม่พอ วันพูกนี้ก็จะไปใก้ๆ เนาะ แถวโทกหัวช้างเนาะ โทกหัวช้างก็จะไปบิณฑบาตแถวนี้ สัญญาณจากตาง เดี๋ยวจะขออนุญาตไปเตรียมตั๋วเนาะ เตรียมตั๋วอันจะได้จัดรายก๋านไปตางเจียงใหม่ เดี๋ยวชั่วโมงต่อไปนี้ 19 เถิง 20 เถิง 22 นาฬิกา ศรัทธาญาติโยมตี้จะติดต๋ามไปฟังตางเจียงใหม่ก็คือสถานีวิทยุ ไปตี้ของคุณดารุณีเนาะ คุณดารุณี ฮู้สึกว่าเปิ้นสถานตี้ตั้งของเปิ้นอยู่ตี้ห้างฉัตร ก็สามารถส่งสัญญาณไปหลายพื้นที่เหมือนกั๋น ในช่วงเวลา 20 เถิง 22 นาฬิกาเนาะ สำหรับวันนี้ก็ขอนำรายก๋านจากลาศรัทธาไปโดยเวลาเพียงเท่านี้เนาะ สาธุ เป๋นจั่งใด อ๋อ เอาสักแก้วล่ะ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวัน ได้ไปตวยจ๋ารย์ จัดรายก๋านไปเจียงใหม่ครับ เน็ตลุ่มบ่ดีจ๋ารย์ แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้าง ำ